9시까지 14시까지 이가 두 번 차 ediyor 아파트 옆으로 3시까지 또 차려야 될 것 같은데 3시까지 4시까지 5시까지 간선놈은 준비 완료! 죽였다? 간선놈은 준비 완료! 간선놈은 준비 완료! 와, 야! 뭔데? 어디 영수 오는가? 어, 거기 있어! 거기 있어! 오, 죽였네! 네가 죽였어, 보면? 돌아오는 길에 난의 불성이던 눈물로 죽는다 하늘이 젊은 날 어두운 거리에 잠뜩 바늘이 털어진다 우리를 지우는 따라오는 비는 내게 숨은 것 같아 이미 붙인 것 같아 세상은 어제와 같고 시간은 흐르고 있고 나만 혼자 이렇게 달라져 있다 바람에 흩어져 버린 밤은 내 소원들은 애타게 사라져 버린다 바람이 부는가 시린 흐름이 시린 흔들 속이 진한 시간을 떼어 달린다 여름 끝에서 너의 뒷모습이 차가웠던 것 같아 차가웠던 것 같아 다할 것 같아 내게는 소중했던 찬물이 우려했던 찬물이 우려했던 찬물이 우려했던 날들이 너에겐 지금과 다르지 않았다 찬물이 우려했던 찬물이 우려했던